మీద అదే డిజైన్ ఉంటుంది, పక్క ఒక వ్యక్తి గీసినట్టు ఉంటుంది. అంత పర్ఫెక్ట్గా ఎందుకు ఏర్పడాలి? పుష్పాలను చూడు, ఒకదానికి ఒకదానికి సంబంధం లేకుండా ఇన్ని వేరియేషన్స్, వాటి స్మెల్లుల్లో, వాసనల్లో తేడా, ఆకారాల్లో తేడా. పక్షులను చూడు ఇన్ని రకాలుగా చేసాడో చూడు, మళ్ళీ వాటికి మేత, తినటానికి సౌకర్యవంతంగా లేడు దేవుడు? చెప్పండి మరి గట్టిగా అనరా, ఇందాక ఎడిపోయారు. ఉన్నాడు. చెట్టును చూసినా, ప్రకృతిలో పక్షి చరాచర జగత్తు ఏ దాన్ని చూసినా కూడా అన్ని కలిసి మౌనంగా ఏం మాట్లాడితే తెలుసా? దేవుడు ఉన్నాడు, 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 ఉన్నాడు. లేకపోతే ఈ క్రమమైన సృష్టి లేదు. ఇంత క్రమమైన సృష్టి ఉంది అంటే కర్త ఉన్నాడు రా బాబా.